재채기 한 번에 가슴 철렁하시나요? 요실금 방치하면 나중에 기저귀 차야 합니다. 딱 1분, 당장 해야 할 핵심만 짚어드릴게요. 먼저 이것부터 끊으세요. 카페인, 술, 매운 음식, 방광을 사정없이 때리는 자극제들입니다. 물도 한 번에 벌컥벌컥 마시지 말고 미지근한 물을 조금씩 자주 나눠 마시는 게 핵심입니다. 소변 너무 자주 보시나요? 가고 싶을 때 딱 5분만 참아보세요. 무작정 참는 게 아니라 예민해진 방광을 길들이는 방광 훈련입니다. 조금씩 시간을 늘려야 방광 용량이 정상으로 돌아오고 실수도 멈춥니다. 여기에 케겔 운동은 필수입니다. 설거지할 때, 신호 대기할 때 항문을 3초간 꽉 조였다가 3초간 천천히 푸세요. 하루 30번만 반복해도 골반 근육이 탄탄해져서 새는 걸 확실히 막아줍니다. 오늘 준비한 생활 브록은 여기까지입니다. 하면 반드시 좋아집니다. 오늘부터 바로 시작하세요. 구독과 좋아요는 다음 브록 제작에 큰 힘이 됩니다. 감사합니다.